부러진 가지에도 봄은 온다. 내 사랑하는 자녀야. 그대는 어느 날 속절없이 자기 몸의 한 부분이 뚝 하고 꺾여나가는 소리를 들었지. 소리는 작았지만 그 아픔은 뼈를 넘고 가슴을 넘고 영혼 깊은 곳까지 울렸단다. 사람들은 몰라. 그 가지가 얼마나 오래, 얼마나 기울이며 비바람을 견뎌냈는지. 하지만 나는 안다. 너는 살아보려고 끝까지 버틴 것이었단다. 자녀야, 부러진 가지는 약해서 꺾인 게 아니다. 그건 강했기 때문에, 끝까지 나무에 붙어 있었기 때문에 견디다 꺾인 것이란다. 나는 그 순간을 보았단다. 너의 마음이 소리 없이 터지고 입술은 아무 말도 못한 채 그 자리에 앉아 있었던 밤. 주변은 봄이었다고 했지만 너의 가지는 겨울을 품은 채 부러졌지. 하지만 기억하렴. 하나님은 계절을 보는 분이 아니라 상처의 결을 따라 오시는 분이란다. 사람들은 싱그러운 가지에 봄이 온다고 하지만 나는 부러진 가지에도 봄을 보낸다. 왜냐하면 거기에도 내가 숨겨놓은 생명이 있기 때문이야. 그대는 지금 잊혀졌다고 느낄지 모르지만 나는 그 꺾인 결 따라 다시 물을 올리는 중이란다. 내 사랑하는 자녀야. 사람들은 부러진 가지를 보고 이렇게 말하지. 이건 끝났어. 더는 피어나지 않겠지. 여기서부터는 쓸모없어. 그래서 그 자리를 잘라내고 흙에 던져버리지. 하지만 나는 그 누구보다 조용히 그 꺾인 자리에 다가온다. 나는 손끝으로 부러진 살결을 만져본다. 잘린 결 사이로 아직 흐르고 있는 생명의 숨결을 듣는다. 자녀야, 사람은 눈으로 보고 판단하지만 나는 심장으로 본다. 그리고 내 심장이 가장 먼저 반응하는 곳은 세상에서 잘려나간 자리란다. 너는 버림받았다고 생각했지. 포기당한 느낌이었지. 아무리 애써도 더는 피어나지 않을 거라 믿었지. 하지만 사랑하는 자녀야, 나는 말한다. 너는 아직 살아있다. 가지가 부러졌다고 그 뿌리까지 죽은 것이 아니듯 너의 상처도 살기 위한 증거였단다. 사람은 부러졌다고 말하지만 나는 그 자리를 다시 잇는 하나님이야. 나는 잎이 없는 그곳을 덮는 하나님이고 닫힌 결 사이로 햇살을 밀어넣는 하나님이란다. 자녀야, 기억하렴. 회복은 다시 돋아나는 것이 아니라 그 자리에 머무는 것으로부터 시작된단다. 너는 떠나지 않았고 나는 놓지 않았으니 그곳은 회복의 시작점이다. 나는 부러진 가지를 다시 붙잡아 시간을 바르고 은혜로 감싸며 다시 나무로 되돌린다. 그게 내가 하는 일이고 너에게 오늘 약속하는 일이다. 내 사랑하는 자녀야, 넌 혹시 그런 나무를 본 적 있니? 온몸이 말라가듯 보이는데 희한하게도 부러진 가지 끝에서 가장 먼저 연한 잎이 트는 나무. 왜일까? 왜 봄은 멀쩡한 가지보다 부러진 자리부터 피어나는 걸까? 그건 생명이 어디를 향해 흐르고 있는지 하나님만이 알고 있기 때문이란다. 자녀야, 너는 내 인생에서
그토록 애써 붙잡았던 무언가가 부러져 나갈 때 절망했지. 사랑이 끊어졌고 꿈이 무너졌고 사람의 말에 마음이 찢어졌을 때 넌 생각했단다. 여긴 끝이야. 하지만 나는 그 자리를 유심히 바라봤다. 왜냐하면 내 봄은 늘 사람이 놓은 자리부터 시작되기 때문이야. 나는 아물지 않은 상처 속으로 햇살을 밀어넣고 꺾인 마음의 결 따라 바람을 천천히 스며들게 하지. 그 누구보다 상처 입은 자리에 가장 먼저 봄을 보내는 분이 나 하나님이란다. 사람들은 문제없는 사람을 쓰려고 하지만 나는 부러진 가지에서 가장 진한 꽃을 피우는 분이야. 자녀야, 부러졌다는 건 그만큼 가까이 있었고 많이 사랑했다는 증거야. 아프다는 건 살아있다는 증거지. 그리고 살아있다면 봄은 반드시 온다. 내 사랑하는 자녀야, 너의 인생이 한때 멈춘 듯 보였더라도 나는 지금도 그 상처의 자리에서 봄의 약속을 싹 틔우고 있단다. 내 사랑하는 자녀야, 사람들은 나무를 다룰 때 무성하지 않으면 자르고 피지 않으면 버리지. 언제까지 기다려야 해? 여긴 이제 소용없어. 그들은 성급하고 결과에 빠르고 아름다움에만 반응하지. 그래서 부러진 가지를 쳐다보는 사람은 드물다. 하지만 너는 이미 알고 있지 않니? 나는 버려진 가지 끝에서도 꽃을 기다리는 하나님이야. 너는 너 자신을 포기했던 적이 있었지. 이젠 안 돼. 다시 일어나긴 어려워. 그 사람도 그 기회도 다 지나갔어. 그렇게 속삭이며 스스로를 조금씩 잘라냈지. 하지만 자녀야, 나는 너를 자르지 않았다. 나는 너의 가장 아픈 시간에도 꽃이 피기를 기다렸단다. 시간이 지나고 계절이 돌고 다시 봄이 올 때 내가 제일 먼저 찾아가는 곳은 무성한 가지가 아니라 내가 꺾인 바로 그 자리야. 왜냐하면 나는 알고 있거든. 아픔을 견딘 자리에만 진짜 향기가 핀다는 걸. 내 사랑아, 사람들은 눈에 보이지 않으면 없다고 말하지만 나는 눈에 보이지 않기에 더 귀하게 자라고 있다고 말하는 하나님이란다. 너는 지금 꽃이 피지 않아도 나는 알고 있어. 너의 뿌리는 깊고 그 자리엔 생명이 남아있다는 걸. 그래서 나는 기다린다. 눈에 보이지 않는 변화, 그 안에서 일어나는 재생의 순결. 나는 내가 잊은 시간마저도 기억하며 기다리는 하나님이야. 자녀야, 그러니 사람이 널 잘라내려 해도 너 스스로를 뽑아내려 하지 말거라. 너를 심은 이는 내가 아니더냐? 내가 허락하지 않은 절망은 없단다. 그리고 내가 뿌린 생명에는 반드시 꽃이 피게 되어 있다. 내 사랑하는 자녀야, 부러진 가지에 물이 흐른다는 건 그 가지가 아직 살아있다는 뜻이야. 겉으론 말라 보이고 누군가는 끝났다고 말하지만 내 눈에는 그 안에 고요히 흐르는 보이지 않는 물길이 보인단다. 그 물길은 사람이 만든 것이 아니라 내가 부어준 은혜로 흘러가는 것. 자녀야, 넌 모르겠지만 내가 눈물 흘릴 때마다 나는 그 눈물을
다시 생명으로 바꾸는 물줄기로 이끌고 있었단다. 내 한숨은 하늘로 올라가 구름이 되었고, 너의 침묵은 내 귀에 다 비가 되어 내렸지. 그래서 너는 아무 말도 안 한 것 같지만 너는 이미 나와 대화하고 있었단다. 나는 부러진 가지 끝에 조용히 물을 부었고, 아무도 없는 그 자리에 햇살을 머물게 했으며, 사람이 돌아선 후에도 나는 그 자리를 떠나지 않았단다. 왜냐하면 나는 포기하지 않는 사랑으로 살리는 분이기 때문이야. 자녀야, 사람은 눈에 보이는 꽃만을 기억하지만 나는 꽃이 피기까지 온갖 물길을 기억한다. 그건 너의 인내였고, 너의 기도였고, 너의 기다림이었지. 이제 곧 알게 될 거야. 그 모든 눈물의 물길이 한 송이의 봄이 되어 너의 가지 끝에 피어나리라는 것을. 자녀야, 봄은 어느 날 갑자기 오는 것이 아니란다. 그건 긴 고통의 물길 끝에서 조용히 트는 기적이야. 그리고 그 기적은 지금도 너에게로 오고 있단다. 내 사랑하는 자녀야, 꽃은 어디서나 피지만 모든 꽃이 같은 향기를 품는 건 아니란다. 햇살 가득한 가지에서도 피지만 부러졌던 가지 끝에서 핀 꽃은 특별한 향기를 가지고 있어. 그건 상처의 냄새가 아니라 견딤의 향기야. 자녀야, 내가 넘어진 자리, 무릎이 까진 그 기억, 가슴이 갈라지던 그날, 사람들은 그곳을 흠이라 부르지만 나는 그 자리를 향기라 부른다. 왜냐하면 내가 그 자리를 신음으로만 남기지 않았기 때문이야. 너는 아팠지만 끝내 일어섰고, 무너졌지만 완전히 부서지지 않았지. 그리고 누군가에게는 말없이 위로가 되는 묵직한 향기로 자라났단다. 사람들은 모르지, 너의 향기엔 눈물의 시간들이 들어있다는 걸. 너의 미소에는 수많은 침묵의 밤이 깃들어 있다는 걸. 하지만 나는 알아. 나는 기억해. 그 고요한 싸움들을. 자녀야, 하나님의 꽃은 겉으로만 화려하지 않아. 하나님의 꽃은 사람들이 기억하지 못하는 시간 속에서 천천히 피어나는 것이란다. 그리고 그런 꽃은 쉽게 시들지 않아. 왜냐하면 그 뿌리는 상처 위에 자랐기 때문이야. 세상은 강한 자를 찾지만 나는 깊이 향기나는 자를 기다린다. 너는 지금까지 견뎌냈고, 조용히 피어났고, 아무도 모르게 다른 이에게 봄이 되어주고 있단다. 내 사랑하는 자녀야, 너의 삶이 다만 살아낸 시간이 아니라 누군가에게 기억될 은은한 향기가 되게 하리라. 내 사랑하는 자녀야, 너는 내 삶의 어느 날 이렇게 생각했지. 하나님도 이젠 나를 포기하셨겠지. 이 정도면 사랑받기엔 너무 멀어진 걸까? 난 이제 남은 가지만 될 뿐이야. 그 생각이 너를 더 깊이 꺾어냈지. 하지만 자녀야, 오늘 나는 너에게 오래 준비한 이 말을 조심스럽게 꺼내려 한다. 나는 단 한 번도 너를 내려놓은 적이 없단다. 부러졌던 그날도, 주저앉았던 그 계절도, 사람들이 너를 외면하던 그 시간도 나는 내 두 손으로
너를 붙들고 있었다. 그걸 너는 몰랐겠지. 왜냐하면 나는 큰 소리를 내는 분이 아니라 고요히 옆에 서는 분이기 때문이야. 너는 울며 묻곤 했지. 하나님, 왜 아무 말씀도 없으세요? 하지만 자녀야, 내 침묵은 너를 놓은 게 아니라 너를 감싸 안는 시간이었단다. 부러진 가지가 다시 피어나기 전엔 그 상처가 아물어야 하듯 너의 마음도 말보다 안아줌이 먼저였기에 나는 말없이 곁에 있었다. 사람은 증거를 원하지만 나는 존재로 대답하는 하나님이야. 그리고 오늘 나는 분명히 말하마. 너는 한 번도 버림받은 적 없고 나는 너를 끝까지 사랑했으며 지금도 너를 기다리고 있다. 내 사랑하는 자녀야. 사람의 손은 넓지만 짧고 빨리 붙잡았다. 빨리 놓기도 하지. 하지만 하나님의 손은 조용하지만 길고 결코 놓지 않는다. 내가 넘어졌던 날도, 일어섰던 날도, 아무 일 없는 척 했던 날도 나는 너를 놓지 않았단다. 그리고 지금도 너를 붙든 그 손으로 너의 가지 끝에 봄을 피울 준비를 하고 있단다. 내 사랑하는 자녀야, 이제 너는 안다. 부러진 가지가 끝이 아니었다는 걸. 그 자리가 오히려 봄의 시작이었고 멈춘 줄 알았던 그 결이 다시 생명을 품고 있었다는 것을. 사람들은 다시 피긴 어려울 거야. 이젠 예전 같지 않겠지. 그렇게 말하지만 나는 다르게 말하지. 이번 봄은 이전보다 더 깊을 것이다. 왜냐하면 이 봄은 아픔을 지나왔고 견딤을 품었기 때문이야. 자녀야, 기억하렴. 꽃은 많지만 상처를 지나 핀 꽃은 향기가 다르단다. 그건 가볍지 않고 깊고 오래 남지. 그건 눈으로 피지 않고 마음으로 피기 때문이야. 너는 이제 그 꽃을 피울 준비가 되어 있단다. 부러졌던 시간조차 너를 위해 존재했음을 너의 가지 끝에서 세상이 알게 되리라. 그리고 나는 내 인생을 향해 이렇게 선언하리라. 이 봄은 헛되지 않다. 이 인생은 실패가 아니다. 이 가지는 여전히 나의 작품이다. 내 사랑아, 나는 부러진 가지를 탓하지 않고 그 가지를 통해 내 뜻을 이룬다. 사람들이 잊은 자리를 내가 기억하고 사람들이 잘라낸 마음을 내가 이어붙이며 그 누구도 상상하지 못했던 가장 고요하고 깊은 꽃을 그 자리에 피워낸다. 자녀야, 그러니 두려워하지 마라. 너의 상처는 헛되지 않았다. 너의 기다림은 낭비되지 않았고 너의 눈물은 허공에 사라지지 않았다. 그 모든 것이 지금의 너를 만들었고 이 봄을 부르게 했단다. 내 사랑하는 자녀야, 이제 너를 향한 봄은 단순한 계절이 아니라 하나님의 응답이다. 그 응답은 이렇게 속삭인다. 내가 너를 기억하고 있다. 나는 너를 다시 피우려 한다. 그러니 다시 고개를 들거라. 너는 여전히 살아있는 하나님의 가지다. 내 사랑하는 자녀야. 사람들은 강한 자를 높이고 완전한 자를 칭찬하지만 나는 부러진 자를 자랑스러워한단다. 왜냐하면 그는 무너졌지만 일어났고 흐느꼈지만 주저앉지 않았으며
아팠지만 다시 사랑할 줄 알았기 때문이야. 너의 인생에서 남들에게 보여주기 싫었던 부분, 그 꺾이고 일그러지고 말라버렸던 자리들, 그 자리가 나에게는 가장 자랑스러운 꽃자리란다. 나는 그곳에 너의 이름을 걸고 그 꽃 위에 내 향기를 묻혀 세상을 향해 이렇게 말하지. 이 가지는 나의 것이다. 나는 이 꺾인 자를 사랑했고 그는 나의 품에서 다시 살아났다. 자녀야, 사람들은 이력을 자랑하고 너무나 멀쩡한 얼굴로 살아가려 하지만 나는 부러졌던 기억을 간직한 자를 더 깊이 품는다. 그의 걸음은 느리지만 그 발밑엔 은혜가 자라고 그의 말은 적지만 그 침묵엔 생명이 깃들어 있지. 너는 아직 내 삶이 완전하지 않다고 느끼겠지. 하지만 기억하렴. 하나님은 완성된 그림보다 금이 간 그릇에 더 많은 빛을 담으시는 분이란다. 부러진 가지 위로 나는 끝없는 하늘을 펼치고 그 위에 너를 기억하는 바람을 불어넣으며 다시금 말한다. 나는 너를 부끄러워하지 않는다. 오히려 너를 통해 나의 봄이 무엇인지 세상이 보게 될 것이다. 내 사랑하는 자녀야, 너는 아직 모르겠지만 내가 아팠던 그 자리에서 누군가가 위로를 얻고 있다는 걸. 너의 침묵이 누군가의 기도가 되었고 너의 상처가 또 다른 생명을 붙잡게 만들었다는 걸. 자녀야, 사람은 자기 가지만 본다. 하지만 나는 모든 가지를 보는 하나님이란다. 나는 안다. 부러진 가지 하나에서 다른 가지로 생명이 번져간다는 걸. 너의 회복은 너만을 위한 것이 아니었단다. 그건 너를 지켜보던 또 다른 부러진 가지에게 다시 살아갈 용기를 건넨 씨앗이었지. 사람들은 말하지. 나도 그렇게 아팠어. 나도 무너졌었지. 그 말 뒤에 숨어 많은 이들이 다시 일어나는 걸 나는 본단다. 자녀야, 너의 이야기가 누군가의 희망이 되었고 너의 견딤이 누군가의 다리가 되었고 너의 다시 피어난 봄이 누군가의 계절을 바꾸고 있다는 걸 너는 몰라도 괜찮단다. 왜냐하면 그 모든 연결은 내 손 안에서 이미 이어지고 있으니까. 사람은 몰라도 하나님은 안다. 한 가지의 부러짐이 다른 10가지의 생명을 살릴 수 있다는 걸. 그러니 자녀야, 너의 상처를 숨기지 말거라. 그건 빛나는 자국이니까. 그 자국에서 사람들이 위로를 보고 희망을 만지고 나를 다시 찾게 될 테니까. 너는 너 하나만 회복된 것이 아니다. 너를 통해 또 하나의 봄이 시작된 것이다. 내 사랑하는 자녀야, 누군가는 너의 부러짐을 보며 이야기를 멈췄지만 나는 그 자리에서 가장 깊은 시를 쓰기 시작했단다. 그리고 오늘 그 시의 마지막 문장엔 이렇게 적혀 있다. 끝까지 살아준 너에게 봄이 고개를 숙인다. 내가 붙잡은 건 꽃이 아니었고 빛도 아니었으며 사람들의 칭찬도 아니었지만 그 모든 것보다 귀한 믿음이었지. 그 믿음 하나로 견디고 참고 끝까지 머문 너에게 이제 나는 나의 계절을 안긴다. 봄이다, 자녀야. 너의 봄이 마침내 왔다.
더는 눈치 보지 않아도 돼. 더는 혼자 싸우지 않아도 돼. 나는 너의 곁에 있었고 지금도 여전히 그 자리에 있단다.